와 대박. 치즈볼 대신에 이거 먹어요. 이걸 왜 찍어 먹어요? 누나, 엄마한테 앉아, 엄마한테. 빼냐! 야! 엄청! 집에 가야 돼. 할머니 보러 가자, 연우야. 집에 가자. 뭐가 맛있어요? 소변기. 소변기. 야구 원치 않아요? 여보? 확인할 건데 하면 좋지 않을까? 하면 지금은 아니야. 지금은 골프. 내가 혹하는데 룰렛 많이 읽어요. 여보 이거 어때? 그래?
갈래? 그래.